진순이, 진순이, 언니 봐봐. 이거 사골 먹을 사람 뽀뽀. 옳지. 진돌이도 뽀뽀. 옳지. 진돌이 먼저 줄게. 자, 진순아 가. 가서 먹어. 가자. 조금 더 편안한데. 이쪽 좋다. 옳지. 야, 이거 한우 사골이야. 언니 네 박스 샀다니까. 나 네 박스 샀어. 어때? 맛있어? 맛이 좋은 것 같아. 아유 잘 먹네. 아이고 잘 먹네. 어우 야 금방이네. 진순이 얼마나 먹었나. 아이고 맛있어. 아이고 잘 먹네. 맛있지? 그냥 순식간에 먹어버렸어? 언니가 고기 많이 붙은 뼈도 갖고 왔으니까 걱정 마. 알겠어? 아 맛있었어. 맛있었어? 아이고 맛있었어. 맛있었어? 어이구 그랬어. 잘했어. 아씨 기분 좋아? 바람이 왜 이렇게 불어? 난리법석이다 얘들아. 너 바람 많이 불어서 놀라겠다 너네. 집에 꼭 들어가 있어. 위험하니까 오늘. 어? 진순아 집에 꼭 들어가 있어. 위험하니까 알겠어? 눈곱 좀 떼자. 얘들아 너 집에 꼭 들어가 있어. 집 안에 꼭 들어가 있어. 알겠지? 난리 났어 정말. 날아다니는 거 보여? 비닐 날아다니는 거? 막 돌풍 봐. 날씨가 원래 이랬던 거 하나 기억이 안 나네. 난리네. 야. 진순아 놀아줄게.